উবাই যা, কইলাম, এ, উবাই যা। আয়, জানে মারি দিমু। উঙ্গা হাজি। এ হাজি, উবাই যা। উবাই যা, উবাই যা। উবাই যা। ভাই সাহেব, ভাই সাহেব, আমার বাঁচাও, আমার বাঁচাও। তুমি কি ওরা না, হাজি মারি দাও। পারে না, পারে না, পারে না। তুমি ওরা না, হাজি রে, আয়, জানে মারি দাও। বুঝি, বুঝি, বুঝি। হাজিরে দৌড়াই দেখে নে। ঘটনা কিতা? ইগো কিওর হাজি? এ একটা ভন্ড হাজি। কুন্তা জানে না। এ বকলম হাজি। বুঝছো নি? আইজ তারে জানে মারিয়া নানি দুনিয়া থাকি তুলিলতাম। তুমি আমার পথ আটাইলা কিতা লাগি? এ পাগল, ঘটনা কিতা ক? আগে বুঝি দে, বুঝছো? হাজিয়ে তোর লগে কিতা এমন ঘটাইছে? তারে মারা বাদে হুন ভাই, অখন কওয়া যাইতো না। হে বউত বড় ভন্ড, বুঝছো নি? কুন্তা জানে না, আন্তাজি নাম লাগাইছে এ হাজি। আর তুমি কিতা লাগি আমারে অত জেরা কররায়? ওই তো হাজির বাইচ্চারে তুমি আমার আত থাকি বাঁচাইলাইছো। অখন বাড়িটা পয়লা তুমার মাথাত বনি করি দিমু। বুঝছো নি? তুমি কিতা লাগি হাজিরে বাঁচাই দিলাইলায়? আমার ইনো সময় নষ্ট কররায়, বুঝছো নি? হাজিরে আইজ দুনিয়া থাকি তুলমু। এটা ভন্ড হাজি, ভন্ড, বুঝছো নি? পাগলামি হক্কলর লগে করিস না। ই পাগলরে কে চলাইছে বা শুনা, কওছাইন? কিতা এমন ঘটনা ঘটাইলো, পুরা পাগল অইয়া বই থাকছে। আমারেও জানে মারি দিছিল অখন পাগলের, পাগল কুনান। ও ভাইসাব, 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 আছইন নি বাড়িত? ও ভাইসাব, আমারে বাঁচাউক্কা। এ বা, এ বা। ভাইসাব, ও ভাই, আমারে একটু বাঁচানির ইন্তজাম করউক্কা। আমার জীবন শেষ, আমারে মারি দিবো বাড়ি মারি। কেনে, কে মারতো? আর কে? জেড ইসলামে। জেড ইসলামে তুমারে মারতো কেনে? আইজ কুনু তার বিয়া, তুমি বিয়া পড়ানিত গেছো না নি? ভাইসাব, ও বিয়া পড়ানিত যাওয়াটাও আমার লাগি কাল অইছে। বুঝলাম না কিতা জানি অইলো। আখতা ধরি সদরে আমারে মাইর আরম্ভ করলো। এমন বাদাম দিছে, বাদাম খাইয়া কি দিমু দৌড়। হেও লগে লগে দৌড় আরম্ভ করছে। আস্তা গাঁও দৌড়াইছে, অখনো দৌড়ার। ও আইছে আপনার গেছে বাঁচার লাগি। আমারে বাঁচাউক্কা ভাইসাব। বিয়া পড়ানিত গেলায়, আখতা ধরি সদরো তুমারে মাইর আরম্ভ করলো। ওবা, তুমি কিতা তারে কুনু কটু কথা কইছলা উইছলায় নি? জি না, তার লগে তো আমার বালা করে কুনু মাতও নাই। বিয়া পড়ানির মাঝখানো ও ঘটনা ঘটলো। বিনা কারণে তো হে তুমারে দৌড়ানির কথা না। এর মাঝে জেড ইসলাম সিধা। আমার গেছে লাগে কিতা জানো নি? কারণ একটা আছে। হয়তো ইটা জানরায় না বা বুঝরায় না। এক কাম করো, তুমি অখন যাও, অত ডরানির কিচ্ছু নাই। এরে, সুজা অইয়া থাকো। তুমি যাও, আমি তারে পাইয়া আনলে আমি বিষয়টা জানমু নে কেনে। আচ্ছা, বুঝলাম, আমার জানের নিরাপত্তা নাই তো। আগে আমার জানের নিরাপত্তা দেউক্কা আপনে, এরপরে আমি যাই, আমার যাওয়া কুনু লাগানো সম্ভব না। যদি খালি পায়, বাবা। যে বড় বেন্দা লইছে, বাড়ি বাড়ি তাকাত মারি দিবো ভাই। না, বেন্দা বড় লইলেও, হে মানুষ সিধা অইলেও, দুনিয়াতে অত মগর মুল্লুক না, হে মারতে পারতো উঠতো না। আমি তারে পাইয়া বুঝাইয়া কইমু নে, তুমি চিন্তা করিও না। আপনে বুঝাইবার আগেউ তুমারে মারি লিবে, কাম করি। আপাতত আপনে আমারে লুকাইয়া রাখউক্কা, আমার জানের নিরাপত্তা বাবা। করে দেওয়া ভাই। ও বাবু। আরে বউ, আমি এখন বেগানা পুরুষ অইয়া তো আপনার ঘরো যাওয়া ঠিক অইতো না, আপনার বউ বাইচ্চা ঘরো আছইন। কিতা করতাম কইন যাক ভাইসাব, আমি কিলান লুকাইতাম? তুমি পেরেশান অইও না, পেরেশান অইও না। উড়া দুসুর বলে কিন্তু আছে নি। ভাই, আছে নি, ধানের টাইল আছে নি, টাইলের ভিতরে হারাইলেন না আমারে ভাই। কিচ্ছু লাগতো না তো কইলাম, দুনিয়াতে অত মগর মুল্লুক না, তুমি অত চিন্তা করো কিতার লাগি? আমি তার লাগাল ভাই, আমি অক্টাতে রেখিয়া দিমু। ঠিক আছে, শুনা, আপনার ফাও কাটো দিলে আমি ও ভাই, ও ভাই, কি শুনবি? বুঝলাম না, বিনা কারণে তো জেড ইসলাম হাজিরে তো ইটা দৌড়ানির কথা না। এক কাম করি, বার অইয়া যাই, বিষয়টা তো বুঝার দরকার আছে। হ্যাঁ? ও জেড ইসলাম, জেড রে, ও ভাই, কই গেলে তুই? দেখো বা শুনা, কই যে তারে আমি তুকাইতাম। ও জেড ইসলাম, আইও রে ভাই, আইজ নু তোর বিয়া, ভাইয়ে বড় লান্তি করিয়া তোর বিয়ার আয়োজনটা করছি রে ভাই। বিয়া করতে তুই, তিন কবুল কইতে, বউরে লইয়া কত সুন্দর সংসার সাজাইতে, তোর দিন ফিরবো বেটা ভাই, তুই ভালা অইযিবে। ও জেড ইসলাম, দেখো বা শুনা, তারে আমি কই তুকাইয়া পাইতাম, হ্যাঁ? সিধা ভাইগুতা আমার, কত শখ করি আমি তার বিয়াটা লাগাইছলাম। ভাবছিলাম বিয়ার পরে সবটা ঠিকঠাক অইবো, বেলবেরে কে পাইবো, কিন্তু হে তো লুকি দিলাইলো, আউরি দিলাইলো, হাজি একবার লইয়া দৌড় মারিয়া। আর ওটার ঘরে বাইরে আসছে, মার্ডারের আসামি অই যার, আল্লায় জানে। ও জেড ইসলাম, বাইরে। ও মায়ার গরু, খাও তুমরা। তুমরারে অউ চালান দিয়া আরক নয়া চালান আনতাম। খাও, বালা করি খাও। ও ঘাস অগুন খাও, ঘাস অগুন খাও, খাও। ইয়া আল্লাহ, বালা লাগে না নি বা ঘাস অগুন খাইতায়? তে তুমি তাইন ইতা কিতা হালত লাগাইছো? ইয়া, যত মশায় ধরছে দেখো। ও ভাই চাও, ও ভাই চাও, ও ভাই। ও আমার ভাই রে, ও জেড ইসলাম, ও ভাই, ও গরু গোদা, গরু গোদা ভাই আমার, আমার ভাই জেড ইসলামরে দেখো তুমি। তুমার দেখি বেলবেরেক একবারে হারাইছো, গরু গোদা কও কিতা ভাই? ও, যাই হোক, ভুল করি আইছি। আমার ভাই জেড ইসলাম কই, আমার ভাই জেড ইসলামরে দেখছো নি রে ভাই? তুমার ভাই জেড ইসলাম? না রে বো, দেখছি না। আইজকে নু তার বিয়া আছিল, হি? তে তুমি তারে তুকাও কিতা? হে কই গেল? বিয়া তো আছিল রে ভাই, তারে তো বিয়াত লইয়াও গেলাম। আখতা ধরি এক হাজিরে দৌড়াইয়া লইয়া বারাইছে। অউ যে আউরিটা দিছে, আর তারে তুকাইয়া মিলের না। আমি একবারে পাগল অইয়া তারে তুকাইরাম, কুনু লাখান তারে পাইরাম না। ও ভাই, আমার ভাইর সুরতটা দেখছত নি তুই? না বা, আমি কই থাকি দেখতাম? আমি আমার গরু লইয়াও ব্যস্ত। আচ্ছা, বুঝলাম না একটা বিষয়। তুমার ভাই এদিনে হাজিরে লইয়া দৌড়াইয়া এদিনে গেল, হাজি কিতা কুনু অপরাধ করছে নি? ই তো আমি জানি না। আমি বেটা ময় মুরব্বির লগে আছলাম পান সুপারি খাওয়াত। আখতা আখতা হুনি উলি, দেখি কাজিরে দৌড়াই লইয়া বারার। অউ যে কাজিরে দৌড়াই লইয়া বারাইলো, আমিও তার পিছে পিছে ভাঙ্গা কমর লইয়া বারাইলাম। মাঝ পথো আইয়া আখতা আউরি দিলাইছে, লুকি দিলাইছে, তারে আর পাইরাম না। অখন চিন্তা লাগের, কাজিরে হে মারলো না কাজিয়ে তারে মারলো, কিচ্ছু তো আমি বুঝরাম না। বড় দুশ্চিন্তাত পড়ি গেছি, আমার ভাইগুতারে পাইরাম না। কিতা করতাম রে বা, জ্বালা যন্ত্রণা, এমন এক যন্ত্রণার মাঝে পড়ছি সিধা ভাইগুরে লইয়া। কয়ও কানতাম পারি না, মায়ও কানতাম পারি না। অউ যে কাম ঘটায় রহে, কছাইন আমি তারে কই তুকাইতাম অখন? বুঝিলিছি ভাই, আমি যা বুঝার বুঝিলিছি। বুঝিলিছস? ও ভাই, কিতা বুঝছস? আমার মনে অয় তো, অউ যে কইন্যার লগে জেড ইসলামর বিয়া, অউ কইন্যার লগে মনে অয় কাজির লাইন আছে। অউ জেড ইসলামে মনে অয় কুনু সুরতো খবরখান পাইলিছে। আর কিতা করবো, হে লইয়া দৌড়ছে কাজিরে। ও ভাই গরু গদা, দিনটায় 24 ঘন্টা গরু রাখালি করস তো, মাইনষেরে মনে করস গরুর লাখান। কুনু লাজ লজ্জা নাই, কুনু পর্দা নাই, কুনু ঠিক ঠিকানা নাই, লয় বলে নাই। আমি যে বাড়িত যে কইন্যার লগে আমার ভাইর বিয়া ঠিক করছি, তারার বাড়ি সম্পর্কে, ই বাড়ির মানুষ সম্পর্কে বালা করি চর্চিও আমার ভাইর বিয়া ঠিক করছি। ই কইন্যা ইলাখান না। জিগাইলাম বেটা আমার ভাইরে, তুই দিলাই আমার ভাইর বুড়া কাজির লগ ধরাইয়া। আচ্ছা, আমি বুঝছি রে ভাই, তুমি মাতলায় বালা কথা। তে আমারে রাখাল মাখাল কইলায় কেনে? আমি রাখাল নি? একবার তুমারে কইলে আমি গরু পাইকার, তুমি আমারে রাখাল বানাইছো। ভাইরে তুকাই তুকাই তুই কিছু তুমার মাথা নষ্ট। এ খাও রে, তুমরা খাও, খাও। এ বেটার ইতা নিটান্ডাগিরি হুনলে তুমরা নিটান্ডা অইবা। রুচে রুচে খাও, খাও। তুমরার তলে বেটার আমার তো নাই শেষ। আল্লাহ, এরে, কই গেলা? ও বেগম, বিভিন্ন খবর আছে। বারা, আমি তুমার ইন্তেজার কররাম। ইয়া আল্লাহ, কুন বাড়ি থাকি দেখিলিবো মাইলে নুমরাই রে। কই? কই গেলা? বললা। তুমি আমারে এখান কথা কও চাই। তুমি কিতা এমন অপরাধ করছো যে জেড ইসলামে তুমারে লাঠি লইয়া দৌড়ার মারার লাগি? অউ প্রশ্নটা তো আমারও। কেনে জেড ইসলামে আমারে মারার লাগি দৌড়ার? কিতা এমন জিদ? আমি যত সুরা পারি জীবনে সব সুরা পড়ি লাইছি, তারপরে তুকাই পাইরাম না, কেনে আমারে মারতো হে? আচ্ছা, জেড ইসলামে যে ফুরিরে বিয়া করাত গেছে, অউ ফুরির লগে কিতা তুমার লটর ফটর আছিল? আস্তাগফিরুল্লাহ, অউ কথাখান তুমি কিলাখান কইলা? তুমার মুখেদি কিলাখান বারাইলো? চান্দের একে কলঙ্ক আছে, কিন্তু পবন মুন্সির কুনু কলঙ্ক নাই। আর অউ জামাইরে তুমি সন্দেহ করি অলান কথাবার্তা কইলায়, কুন বিবেকে? তে কুন কারণে জেড ইসলামে লাঠি লইয়া দৌড়ায় তুমারে মারার লাগি? কুনু কারণ ছাড়া তো গাছর পাতাও লড়ে না। হায় রে যন্ত্রণা, অখন তুমার ইতা গোয়েন্দাগিরি বাদ দিয়া আগে আমারে বাঁচাও, আমারে লুকাইয়া তো আস্তা জেড ইসলাম আইবো। কাম করো, তুমার শাড়ি অখান দিলাও আমারে, আর আমার পাঞ্জাবি তুমি দিলাও, নগদ তো অইতো নায়। বুঝিলে বা, বাদ দিয়া পাঞ্জাবি তুমার দিয়ে বদলাইছো, কিতা করতাম, কুন বায় গিয়া লুকাইতাম? এই আমার ঘরো তো আইয়া হামাইতো আছে না, এক কাম করো, আমি ঘরো গেলে কিতা বুঝে, কিতা করবা লইবো না? তুমি আমারে জানখান ইবারের লাগি রক্ষা করো। কাজী! এ কাজী, করো কাজী! এ কাজী! এ রে, তোর জামাই কই? কিতা রে বউ? ই বাড়ির মাঝে আইয়া চিল্লাইরা কিতার লাগি? তোর জামাইরে মারবার লাগি চিল্লাইরাম। তোর জামাইরে আইজ দুনিয়া থাকি তুলিলিমু, বুঝছত নি? গল্লাত বালা করি ওই যে ইয়াকুস গল্লা লইছি, তেল লাগাইছি সরিষার। এক চুপ তারে বাড়ি গিয়া বাইরাইতে বাইরাইতে জানে মারিলিমু। আইজ মারিলিছি। তোর জামাই কই ওগুরে বার করি দে। দেশ কিতা মগর মুলুক না কিতা? তুমি আমার জামাইরে মারি দিতায়। কেনে, আমার জামাইর অপরাধ কিতা? আমারে কও চাইন। বাবা রে, ওই তো দেখা যায় সাথে এই কাপ করো। এই বেটি কাজির বউ কাজি নি, তোর জামাই অইছে ভুয়া কাজি। ইগু কিওর কাজি? ভন্ড কাজি। কুন্তা জানে না, বগলও কাজি। তোরে মনো বেইমানি করি বিয়া করছে, বুঝছত নি? তোর জামাই ইগু আস্তা আড়ুয়া, কুন্তা জানে না। অউ তার কাজিগিরি ছুটাইতাম, বুঝছো নি? তারে দুনিয়া থাকি তুলি আনলে আমার শেষ। এরে বা, আনা কামে ইনু চিল্লাইও না। আগে কও আমার জামাইর অপরাধ কিতা? তোর জামাইর অপরাধ কিতা তুই বুঝবে যে সময় তোর জামাইরে ফুটাইয়া ফালাইয়া বাড়ি দিমু না নি, অউ সময় আর ভাই তারে তো দুনিয়া থাকি তুলিমু। তোর জামাই ভন্ড কাজি, কুন্তা চিনে না, বগলম কাজি। আর তোর জামাই করো না, তোর জামাই তো বাড়িত আইয়া হামাইবো না নি। অউ তিন রাস্তার মুখো বইলাম, হে বাড়ি থাকি হামাইতো না, বারাইতো না। তারে মারা বাদে বিয়ার কাপড় খুলমু, এর বাদে গোসল করমু, এর বাদে শান্তি অইবো। তারে দুনিয়া থাকি তুলমু আমি। অপরাধ কিতা? ইখান কও না, খালি চিল্লায়। গেছে কি নি? এরে, তুমি কিতা করছো? কও চাইন। আমি কিতা করছি, ইটা বড় কথা না, বড় কথা অইলো অখন মনে অয় আসল কাম। তুমি গরম পানি বওয়াও। বওয়াইয়া আমার কাপড় নাপাক অই গেছে, গোসল করা লাগবো। গরম পানি বওয়া দিতে। নাই, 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 নাই। আমার ভাই জেড ইসলাম নাই। জেড ইসলাম নাই। ইয়াল্লা, ই কিতা কও? কিতা অইছে জেড ইসলামর? ওই দেখো, মাতর নমুনা হুনো। জেড ইসলামর কিতা অইছে তুমি জানো না? আস্তা গাঁওর মাইনষে জানে। হে কাজিরে লাঠি লইয়া দৌড়ার, আর তুমি জানো না? ইয়া মাবুদ আল্লাহ, ইখান তো আমি জানি। তুমি যে এমন লাখান কইরায়, তুমার ভাই নাই, লাগে তো মরি গেছে। ছি, ছি, ছি। মাই, মাই, মাই। আমি বেটা আমার ভাইরে তুকাইয়া পেরেশান অইছিলাম। আর তাই অলক্ষীর মতো মাত মাতে। হ্যাঁ? তোর মুখের মাঝে রস নাই। আমার ভাইরে আমি পেরেশান তুকাইয়া চিন্তায় জান বাঁচের না। তুই উল্টা কস আমার ভাই মরি গেছে। তে আর কিতা কইতাম, হ্যাঁ? তুমি যেলাখান আইয়া মাতরায়, আমার তো লাগছে যেমন মরি গেছে। আর তুমার ভাইয়ে কও চাইন, ই আনা কামে কেনে কাজি বেটা ইগুরে দৌড়াইতো, হ্যাঁ? আমি আমার তস্তরর জিন্দেগি। আমার মা বাপে যে কিতা দেখিয়া তুমার লাখান নিরতি বেটার গেছে বিয়া দিছইন। তুমি অইলায় গি নিরতি, কোমরো ধরা বারো মাইয়া বেমারি। ইবাদি তুমার ভাই এগু অইলো গি পাগল, আরুয়া সিধা। কইজারু, খবরদার কইলাম, জালার মাঝে চাইশ দিও না, নাইলে কিন্তু চুপ লইলিবায়, মাত কথা মুখ থাকি একবারে আতো দিলিমু। চিনো তো আমারে। চিনি, খালি একবার আতো লইয়া দেখো। এখন কুন নারী নির্যাতন মামলার যে মামলায় কতদিন জেল খাটবা, ইখান জানো নি, হে? খালি একবার মারো। ইতা কাউটারি আমার লগে করিও না। বুঝলাম না, বুঝলাম না কইজারু। ই তুমি পুলিশর ডর দেখাইরায় কেনে, ই মামলা আদালতর মাত মাতরায় কেনে? সবতার শেষে আমার সুদর ভাই, আমার ভাই গুতারে আমি পাইরাম না, আমার মায়ার ভাই। আর তুমি জালার মাঝে চাইশ দিরায়, অতার লাগি তুমার লগে একটু কঠিন কঠিন মাত মাতছি। ই মামলা আর মোকদ্দমা ইতার মাত মতা মাতিও না। চিন্তা ভাবনা করো, আর আমারে একটা বুদ্ধি দেও চাইন। আমার ভাই গুতারে আমি কই তুকাইয়া পাইমু? কেনে ই কাজিরে দৌড়াইর, আর কেনে উবা নিজে দৌড়াইর, আখতা পেরেশান অইযিবো, ইয়া স্ট্রোক করিলিবো, আর আমারে কান্দাইবো। যে যন্ত্রণার মাঝে পড়ছি কইজারু, কিচ্ছুই বুঝলাম না। তুমি আনাকামে রাগ গুসা করিও না, তুমার অউ টাইমে রাগ গুসা করা হবে না। আমি তো আমার ভাইর সুলেহান্না, তুমার বুঝতে অইবায়। আমার যে মাথা উল্টা পাল্টা করে, তুমার লগে উল্টা পাল্টা ব্যবহার কররাম, একমাত্র আমার ভাইর সুলে, ইখান তো তুমার বুঝতে অইবো। কেনে, তুমার ভাইয়ে কিতা অত্র কামাইরা না কিতা, হে? অত্র কামাইরা না কিতা? কিতা এমন দুষ করছে কাজি বেটা যে হে আস্তা গাঁও কাজিরে দৌড়ার, হে? ইগু কি কিতা? কাজি যদি উল্টাইয়া তারে একটা খেছে, তারে তুকাইয়া মিলবো নি? হায় রে কপাল, অউ বিষয়গুলাতে তর্জমা তো আমি নিজেও করতাম পাররাম না, নিজেও বুঝরাম না, কইরেও তো আমি খালি উল্টা পাল্টা মাত কথা মাতরাম, তুমার বুঝতে অইবো। আগে তারে পাই, পাইয়া দেখি হে জিতা আছে না মরা আছে, হে মরলো না কাজিরে মারলো, তারপরে না অয় তুমার ই কথা তারে খালি মারিয়া দেখউক না কাজিরে, কইলাম তো। মার্ডার মামলা যে সময় হামাইবো না নি, 14 শিকর যে সময় হামাইয়া বইবো না নি, তখন বুঝবো নি। পুলিশে ইতা বুঝতো নায় যে সিধা আরুয়া মাখাল, বুঝছো নি? খালি পিঠর মাঝে খেছবো। ও বউ, খালি পুলিশ পুলিশ করিও না, ইতা আমি ডরাই। বাঘে ছইলে 18 ঘা, আর পুলিশে ছইলে কত ঘা, আমি নিজেও জানি না। আমি নিজে হিসাব করছি না, বারও করতাম পারছি না। খালি দোয়া করো, দুই আত তুলিয়া আমার ভাই গুতার লাগি দোয়া করো বালাইয়া। আমি ইতা দোয়া করতে পারতাম না, বুঝছো নি? তুমরা দুইও ভাইর জ্বালায় নানি আমি একবারে অতিষ্ঠ, আমি আর পাররাম না। আমি যাইমু আমার বাপর বাড়ি। যাওগি, যাওগি তুমি তুমার বাপর বাড়ি। আমি আমার ভাইর চিন্তা এমনেও মরি যাও। ভাই মরলে ভাই পাওয়া যাইবো নি, বউ মরলে বউ পাওয়া যাইবো। কিতা? বউ মরলে বউ পাইবা? তে ঠিক আছে, উষ্টা মারি যে সময় যাইমুনে দেখমুনে কিগে বউ দে। কুনান থাকি বউ পাও? ভাইয়ে তো বিয়াও করতে পারছে না। তুমি আর পারবায় কিলা? দেখমুনে, দেখমুনে। আচ্ছা, দেখমুনে। আচ্ছা, ভুল কইরা। দেখো, হরো, হরো, না, না। কাজির ঘরো কাজি। তারে আইজ মারিয়া দুনিয়াত থাকি তারে তুলতাম। এ কাজি, এ ভন্ড কাজি, উন্দা বুয়া কাজি, কই গেলে? কাজির ঘরো কাজি, তোর কাজিগিরি ছুটাই দে। ও বদর, বদর ঘরো নি বা? ও বদর। কে? ও, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও বা, তুমার ভাইয়ে ইতা কিতা হালত লাগাইছে? হে কই? কই আছে? ইখান আমি জানি না। আমার ভাই তো পাগল। আখতা আখতা তার পাগলামি বাড়ি যায়। তুমরা তো হকলেউ জানো ইখান। পাগলামি করতে হে তার করুক। ই নিরাই সিধা ই কাজির লগে লাগতো কেনে? কাজিয়ে কি আমার বাড়িত কান্দাকাটি করের? আলহামদুলিল্লাহ, কাজি বাঁচিয়া আছে নি। ও কইজারু, কাজি বাঁচিয়া আছে। কাজি তো বাঁচিয়া আছে, ঠিক আছে। জেড ইসলাম কই? ও, জেড ইসলাম কই? তুমার ভাই কই, তুমি জানার কথা। তুমার ভাইরে পাইতাম করি তো তুমার বাড়িত আইলাম, তুমি আবার উল্টা জিকা কররায়, তুমার ভাই কই? ও ভাই, আস্তা গাঁও তুকাইলিছি, আস্তা দুনিয়া তুকাইলিছি, কুনু লাখানো আমার ভাইরে তুকাইয়া মিলের না। আমার ভাই খালি কাজিরে দৌড়ার, খালি হুনরাম, নিজর চউখে পয়লা দেখছিলাম, এরপরে হে লুকি দিলাইছে, আর তারে আমি দেখছি না। আমার ভাইয়ে কাজিরে কেনে দৌড়ার, ইখান তুমি কিচ্ছু জানো নি? ইয়া আল্লাহ, ই কুন পাগলর মেলো আইয়া পড়লাম আমি? ও বা, তুমার ভাইয়ে নিরীহ কাজিরে কি কারণে দৌড়ায়, অখন তা জানতাম করি আমি তুমার বাড়িত আইলাম, তুমি আমারে উল্টা জিকা কররায়। কাজিরে কিতার লাগি দৌড়ার, ইখান তো আমি জানি না। আখতা ধরি সদর থাকি দৌড়াইয়া কাজিরে লইয়া বারাইছে। ও ভাই, আমার মনো অর, কাজিয়ে মনো অয় আমার ভাইরে উল্টা পাল্টা কিছু কইছে, খারাপ কুনু কথা কইছে। ওই, তুমার ভাইরে উল্টা পাল্টা কথা কইছে, খারাপ কইছে, মানলাম, মনো করলাম গাইলও বালা একটা দিলাইছে। ইখান তো তুমারে কইতে পারতো, আর নাইলে আমারে কইতে পারতো। ই আরক বেটারে দৌড়ায় কি? ও, ই আরক বেটারে দৌড়ায় কি? দৌড়ায় কি? ও বা, তুমার ভাই কইতে, তারে জিকা করতাম কেনে কাজিরে দৌড়া। ও বাবা না ভাই, বারবার এক কথা তুমি খালি জিকা কররায়। আমার ভাই কই ইখান যদি আমি জানতাম, তে তো আমি তারে হসময় জিকা করলাম। মনর ভাই কই যার ভাই, আমরা দুইও ভাই গুতা এতিম, মা বাপ কেউ নাই, আমার ভাই গুতা বিয়াক্কল, তুমি তাইলে হকলে মিলেমিশে বেইলে আমার ভাই গুতারে আগে বার করো তুকাইয়া। এর বাদে না আমরা কথা জিকা করমু নে তারে। হয়, আদিল গিলা এক ভাই তুমার, খানোখা নিরীহ বেটারে দৌড়ার। তুমি তুমার তুকাও, আর আমি তুকাইয়া যুদি পাই, আমি খবর দিমু নে। আচ্ছা রে বা, কই গেল আমার ভাইগুতা? কাজিরে মারলো না কে মারলো, নিজে কিচ্ছু কইতা পারি না রে বা। দেখো আমার ভাইগুতা কই আছে। ও মায়ার ভাই, কই রে ভাই তুই? ও ভাইর লাগি কান্দরায় নি তুমি? ছি, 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 ছি। হাগর লগে হাগ নাই, অউনর খরাপি। ও ভাইর লাগি তুমি কান্দাকুটি কররায়। ছি। এ রে, ও কইছে, ও হুনা মাতুম রে, মা নাই, বাপ নাই, এতিম ভাইগুতা আমার। অউ যে তুমি মাথা মাথা মাতরায়। গাছে চিনিল, মাছে চিনিল, চিনিল বনের হরিণে, উম্মত হইয়া চিনিলাম না রে, দুঃখ রইল এই মনে। আল্লাহুম্মা। তো বড় খতমের দোয়াও ভুলি গেছি। লা ইলাহা ইল্লা আনতা ইন্নী কুনতু মিনাজ জালিমিন অইছে নি? ইয়া আল্লাহ, সব তো ভুলি গেছি রে বা। জালিমের হাত থাকি আমারে রক্ষা করো। দেখো চাই, কি যুগ আইছে, হে? বালা আস্তে একজন নিষ্পাপ কাজিরে জানে মারিলিতো চায়। ইয়া আল্লাহ, তুমি রক্ষা করো। এখন পর্যন্ত আমি অউ কারণটা তুকাইয়া পাইলাম না, জেড ইসলামে তুমারে কিতার লাগি মারতো? আল্লাহ, ইগু পাগল। মনো অয় তার পাগলামির চাকা বেশি বাড়ি গেছে। এর লাগি মানুষ মারার করতো চায়। কারণ লোকে আতে খাওয়া যায়। যে বড় বেতাল অইছে গো। পাগল অইলে তো আস্তা গাঁওর মানষরে দৌড়াইতো। খালি তুমারে দৌড়ায় খালি। আমি অতটা বুঝি না। তুমি বারইয়া যাও, গিয়া বাজার লইয়া আও। তুমি কিতা চাইরায় নি আমি না খাইয়া মরি যিতাম? ওই, খানি বেগর তো মরি যিবায়। না, না, এক কাম করো, মরণ লাগতো নায়। তুমি কষ্ট মষ্ট করি যাওগি। গিয়া বাজার যেতা যেতা লাগে, লইয়া আইও। আমারে পাঠাইও না, আমারে মারিলিবো জেড ইসলাম। ঘরো আনার বাদে তুমি আমারে কইলায়, বাড়ির পর পুরুষর সামনে যাইতাম না, ঘরর ছেছি থাকি বার অইতাম না। অখন দেখি তুমি আমারে বাজারো পাঠাই দিরায়। জানের ডরে গো বউ, জানের ডরে। আগায় ধরলে সাগার, বাগারে ধর ডর থাকে না। ই যে লাঠি লইছে, এক বাড়ি, দুই বাড়ি লাগতো নায়। এরে হুনো, অত মাত মাতিও না। আর আমার বাজারো যাইয়া অভ্যাস নাই, তুমিও যাইবায়। ও, ইটা, না, আমার না, আমার এক কাম করো না। কষ্ট মষ্ট করি আরো কয়েকটা দিন উপাস থাকি যাও না। যতদিন পর তুই ঝামেলা মিটমাট অইছে না, অতদিন আমি করতে পারি না। এরে হুনো, আমার মাথাত এক বুদ্ধি আছে। কিতা? তুমি এক কাম করো, আমার বুরকা পিন্দে বাজারো যাও। জেড ইসলামে তো আর চিনতো নায় তুমি বেটা না বেটি। বুরকা তো দেখো কিতা। বুরকা। আচ্ছা, যাও আনো। দেখি বুরকা এগু লাগে, তুমি ওগু খুলো, আমি লই আই। দেখি একটু বদলে নি। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ, ইয়া আল্লাহ। ইয়া আল্লাহ। ধরো। কোন তার উপরে বুরকা পিন্দে যাইবো না, তার উপরে ওগু খুলো। হ্যাঁ? পাঞ্জাবি খুলো। ও কি দেখো? বাদে দেখা যাইবো। পাঞ্জাবি তো কি? জানে জেড ইসলাম, তোর লাগি আমার কত, অত, অত, কত মানুষের সময় তো বুরকা পিন্দা লাগে। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ওগু খুলিয়া তো বেড়া খাই গেছে। দেখছো নি? বড় কত বড় আইছে মুখে এখন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। তার মাথা নষ্ট। ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। আল্লাহ রক্ষা করো। জালিমের হাত থাকি আমারে রক্ষা করো। আমারে রক্ষা করো আল্লাহ। ইয়া আল্লাহ, কোন ভাই? ও ভাই, ও ভাই। ভাই, ভাই, ভাই। ইয়া আল্লাহ। ভাই, মাথা তুমি। ও ভাই। ভাই, তুমি কোন ভাই? লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। ইয়া আল্লাহ, তুমি মাফ করো রে আল্লাহ। শেষ মুহূর্তে বেটিতে পোশাক পরিধান করা লাগে, মাবুদ, কুন্তা করার নাই। পাঞ্জাবি থাকি বারাইয়া, আমার বেটিতে পোশাক পরিধান লাগে। এরে, এক কাম করো না কেনে? তার সোলো পাউডার, লিপস্টিক, আলতা উলতা কিছু দিলায় না কেনে? বেশি চিন্তা করো না, আত্মর দিকে চিনি। ওগু খুলি, ওগু খুলি, ওগু খুলি, ওগু খুলি। ওটা খালা। মাফ কর, মাফ কর, মাফ কর। এখন কিলা বুঝতো? বেটা না বেটি? যাও। প্রেজেন্টেশন লাগেনি? হয়। আচ্ছা, ঠিক আছে। আমি বাজার থেকে, মানি ব্যাগ আছে আমার কাছে। আমি বাজার থেকে আই, বুঝছো নি? ইয়াল্লা, জুতা কই? ইয়াল্লা, ইয়াল্লা। এরে, আমার জুতা পিন্দে দিতে। আইজ বইলাও রে কাজি, তেফতির মুখো। বাড়িত গেলেও তুমি ওবায় হামাইতায়, বাড়ি থাকি বারাইলেও ওবায় বারাইতায়। বুঝছো নি? তুমার রেহাই নাই। সুরা কালাম দোয়া দুরুদ যা আছে পড়িলা। তোর জানাজা আইজ আমার আতো। তোরে মারিয়া দুনিয়াইতেই তুলমু। উঙ্গা বুয়া, ভন্ড কাজি। কাজি তুই নাম লাগাইছত। আন্তাজি কাজি। আমার এলাকাত বুয়া কাজি জাগা নাই। যেনো গেলে বাঘের ভয়, ওখানো গেলেও রাইত অয়। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। অনো উবা চাইন গো। তুমি কে? কার বাড়ি গেছলা? অউ কাজির বাড়ি গেছলা না কিতা? কাজি সাবর লগে আমার একটা দরকার আছলো, এর লাগি কাজি সাবর বাড়িত গেছলাম। ইয়াল্লা, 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 ইগুর বাড়িত যাইও না, ইগু তো কাজি নায়। ইগু নামে কাজি, কাজে কাজি নায়। এ ভন্ড, এ খারাপ, এ প্রতারক, বুঝছো নি? ইগু ভুয়া কাজি। এরে আমি তুকাইয়ার ওই তো ইয়াকুজ কল্লা লইছি, বুঝছো নি, উসনরটা। তারে পাইলে হাফ যেলা বাড়ি যাই না নি, ওলা বাড়ি যাইমু। আমার তো কিবা মরি যিতো পারে। কেনে, কেনে তুমি কাজিরে মারতায়? হ্যাঁ? কাজিয়ে তুমারে কিতা করছে? তা তো খুলিয়া কইতায় যে অপরাধটা কাজিয়ে করছে। কাজিয়ে কিতা অপরাধ করলো? আর কিলান কাজি ভন্ড অইলো? তুমি কুন জাগাত দেখলায় কাজি ভন্ড? কাজি সার্টিফিকেট তুমি দেখছো নি? কাজি ভন্ড কি না? এই, টাইটেল পাস কাজি। তুই কিগু রে? আমি বেটি এগু, আমি যাইতাম। এ তুই রইকার না। আমি, ভাই। ও, শুনো ভাই। ভাই, ভাই। এ, শুনো, আচ্ছা। আমি তো রইয়া। এ, জানো বা? তোর বেটি। আমি আর তুই শেষ। তুই শেষ। এ, কাজি। ওবা বদর মুন্সি, তুমার ভাইয়ে পাগলামি করতে করতে তো বেশি করিলিছে। অখন তুমি তুমার ভাইরে জিকা করো, ই কাজিরে কেনে মারলো? জি। ও জেড ইসলাম, আমার লক্ষ্মী ভাই, সোনা ভাই, তুই তো আমার ভাই, আমি তোর আপন ভাই, আমার গেছে কিছু লুকাইস না রে ভাই। তুই ভাইরে ধীরে ধীরে নি ঠান্ডা কছাইন দেখি, তুই কাজিরে কিতার লাগি দৌড়ানি দৌড়াইলে, দৌড়াইতে দৌড়াইতে মাইরা একবারে তুই নিস্তার অইলে, কেনে রে ভাই? কারণটা কিতা? ঘটনা কিতা? কাজিয়ে তোরে কিতা কইছে? কাজিয়ে তোরে কিতা করছে? ইগু কাজি নায় ভাই, ইগুরে কাজি কইও না, ইগে কুন্তা জানে না। আচ্ছা, তুমি তাইন হকলে হুনো চাইন, আমি নানি কাজিরে কইছি বা আমার অমুক তারিখ বিয়া, তুমি যাইতে অইবা। কাজিরে তার ডেটে আমার বিয়ার তারিখ ফালাইলাম। বাদে আমারে কাজিয়ে পয়সা উয়সা ফুরাইলো যে অত টেকা আমার দেওয়া লাগবো। আমি অততা জানিয়া উনিয়া কাজিরে আমার লগে বৈরাতি লইয়া গেলাম, টেকা পয়সা দিয়া খরচ করিয়া আমার হউর বাড়ি। আমারে অনো গিয়া নানি বা জিকা করে, আমি অউ বিয়াত রাজি নি। এবলা বুঝো কত বড় ভন্ড। আমি জানিয়া অইলে তো হকলরে লইয়া বরযাত্রী লইয়া আমি বিয়া করার উদ্দেশ্যে গেলাম। হে আমারে জিকা করে, আমি বুলে বিয়াত রাজি নি। অখন তুমি তাইন হকলে কও চাইন, আমি যুদি বিয়াত রাজি না অইতাম, তাইলে ই শেরওয়ানি বরযাত্রী লইয়া কিতা আমি আমার হউর বাড়ি যাইনি? দেখউক্কা আপনারা, আমার ভাই কত বড় সিধা। ওবা, তুমার মুখর মেলানিটা বন্ধ করো, চুপ থাকো। ওবা কাজি, তুমি কিতা জেড ইসলামরে কথা জিকা করছলায়? ভাইসাব, দেখউক্কা, ইসলামের রীতি অনুযায়ী কাবিননামাত নাম, ঠিকানা, দেড়মোহর সকলতা ঠিকঠাক মতো লেখিয়া দুইজন সাক্ষী এবং আরো ময়-মুরব্বির সামনে তানরে আমি জিকার করছিলাম, আপনে বিয়াত রাজি নি? রাজি থাকলে কউক্কা আলহামদুলিল্লাহ অথবা কবুল। কি কইমু ভাইসাব, লগই আমার পিঠের উপরে উঠে উরুম দুরুম কিল ঘুষি একশো বেড়াইতে দিল। বিয়ার আসরে এমন বাদাম দেওয়ার পরে আমি মারলাম দৌড়, দৌড়াইতে দৌড়াইতে আস্তা গেরাম দৌড়াইয়া শেষ মুহূর্তে আমার মাথার মাঝে বাড়ি মাইরা বেচারায় নিস্তার পাইলো। অখন আপনে কউক্কা চাই, ই বিয়ার আসরো কাবিননামা লেখার পরে আরো সাক্ষী লইয়া ময়-মুরব্বি লইয়া এজন আমরা যাইতাম না নি? আমি কিতা জানি জিকাই, ইটা অপরাধ অইলো নি যে আপনে বিয়াত রাজি নি? রাজি থাকলে কউক্কা কবুল। না বা, ইখানো তো তুমার মুটেও অপরাধ নাই। এই বেটা জেড ইসলাম, তুই তো আসলে এটা সিধা। বিয়ার সময় সকলর সামনে অখান জিকা করা লাগে, ইখান তুই জানোস না? অনেক সময় দেখা গেছে কেউ কেউর মতর বিরুদ্ধে বিয়া অয়, এর দায় তুমারে বড়া সমাজো জিকা করছে যে তুমি রাজি নি। অটা একটা প্রচলিত রেওয়াজ, তুমার ইখান জিকা করা লাগবো। ওবা কাজি, পাগলে কি না বলে, ছাগলে কি না খায়। হে আস্তা একটা পাগল, এর মাঝে সিধা ভুল এটা করিলাইছে, তুমি তারে মাফ করিয়া দিলাও। ভাইসাব, আসলে আমার ভাই গুতা সিধা, জন্মের পর থেকে তার মাথাত বুদ্ধি শুদ্ধি কম। হে আসলে বিষয়টা ধরতে পারছে না, বুঝতে পারছে না। জেড ইসলাম, তুই কাজি সাবর গেছে মাফ চা, কাজি সাবরে খুশি কর। আচ্ছা, ওবা, আমি ভুল করিলিছি বা, আমারে মাফ করিলাও, বুঝছো নি? আর ইতা করতাম না। আচ্ছা।